菜啊，你來炒啊？啊？講該啲放下來啊，講你買个啊？哈？講啲會頭人無東西啊？Baru enak kalau dapat obat siang, minum sehat. Tapi pun masih awal makan ini. Patah lampu depan tinggi barang terbakar. Tinggal nari minyak nyambung dari tadi. Masa kamera kamu makan. Aduh, aduh, lampu. Kenapa di Pasar Bengkayang tadi banyak orang ngomongin kamu lu? 哦，𠊎風扇个人，𠊎風扇个人，𠊎忒分風扇个人，盡多人人講𠊎。Biasa。Kan biasa kawan, kan biasa𠊎風，自家風扇个人啊。該落報紙落電視落哪了台个人啊。該自家風扇人盡多人講啦，該老，該安利老樣形啊，安利老你乜知？老該比人樣王家貴裡頭樣形个人啊。自家風扇个人都多人講，ya，biasa kawan。風扇人，自家kan entah alung kamu atau，係𠊎。𠊎biasa盡多人，𠊎一日無出啊，該兜人全部無麼有食飯啊。阿龍會無來，阿龍會食看到，阿龍也會曉。自家風扇个人啊，kawan。𠊎話。阿龍會無出樣。阿龍一無出，鋪頭啊，店無開啊。你兜人無麼有去做事啊？Ngomong jelekin吧。哦係，𠊎無出，有啥會講？多多少少佢會講壞𠊎會，有會。Tapi𠊎一出了啥毋敢了，毋敢哦，完全毋敢，準。佢盡遽帶𠊎飯店食飯哦。坐轉地煞咧。到該兜，該沙龍个飯鋪人前看見龍哥了。有啊，這个咖喱蛋，無無？有啊，這咖喱蛋，無無？Kawan。有。該我有飯鋪時，帶佢沙龍，無分佢搣到落，到落个頭農集中落个空形。對啊，kawan啊，講你聽，帶佢沙龍，搣下毛，sulam alis，過來，該sulam bibir ya，kawan啊。無請你，請你喊飯鋪layani哇，愛帶佢沙龍了哇。Ya kawan啊。係哦，差毋多愛過Natal囉，差毋多這龍哥又愛做salon囉。差毋多愛Natal了，jadi這龍哥juga，差毋多juga，bengkel放忒了，放忒都無做bengkel了，做salon囉啊。啊，你看啊。這邊都，這龍哥像該Tampalak樣像講个笑个無？這龍哥先像該Tampalak這個。這樣講个算準是。該5年落去，你隔離打到有人𢯭手个哦。5年，該5年berarti𠊎妹10過歲哦。10過歲jadi有人𢯭手个咩了樣啊。Besar juga ya, Lung. Jadi該5年啊，自家看該5年个pertarungan啊，看該5年个kompetisi啊，看到尾去，到尾去啊。Jadi這下吧，自家毋使講，這都還會，還會啊。Jadi自家看該5年个時間啊。Sok kawan來講這個拜。Lung, ceweknya ada di samping SD-nya. 靚，係哇？靚哦。差毋多靚哦。啊，這人差毋多靚靚。啊，這人會走哦。你自家看該5年个時間啦。係樣2年、3年時waktu yang singkat啦，看該5年樣啊。自家看該5年个強講強講个啦。Si rambut kan gampang。該細豬仔。Atau blue rambut。你也吂恁鬧事，等下鬧你來。𠊎 biasa 乜佮人洗頭啊。Sulam alis, sulam bibir，𠊎真有个tato个，cuman𠊎个毋識，吂識影出來時樣形。自家話毋像啊，Tampalak樣像廣告手个。啊，你看啊。Sulam alis, sulam bibir，𠊎全部有這个cetakan。Pasti pas个。Jadi佢撿你東西先你撿啊去，來分，佢有个馬路。Jadi分了，這木眉毛kan先大，大了咧，用个毛筆去畫。畫。Jadi該下自家搣到啊，佢像asli像這木眉毛樣，一條線，條線，條線，條線。該細豬仔哦，該話恁細豬仔。像biasa sulam alis。Sulam alis ada，你愛靚了，愛尖啊，佢先啊。佢sulam alis，sulam bibir。佢sulam bibir ada，係講愛靚了，愛尖啊，佢啊，佢會靚靚。該cetakan ada，意思cetakan自家練來，來個人知，個人知尖啊，樣啦，jadi kan尖啊落樣啊。你也吂恁鬧事，該肚佢也鬧做一點啊。啊，到家佢也鬧，你弄個較少了，較少去洗頭、吹毛、落毛。你朝晨有見樣兩三人啊？你弄過你个尾巴，毋識看人。毋識無人來，毋識看人啊。除了落大風大水，朝晨落暗無哪人。朝晨落暗，乜還有人來來。大風大水啊，朝晨落到暗啊，都乜還有人來來。啊，這隻都無便宜，啊，這乜無便宜少少啊。係鋪頭係500千啊，這paling啊300零千樣。Tapi你看該个藥，全部用个Makarizo个，好好个，貴貴个，你講幾百千个。啊，這人乜無吂食，又倒轉來搣飯搣飯正个，又到鋪頭人來，來這喊佢飯正樣又哪。愛黏langsung落色，愛smoothing、rebonding、 cetok、黏色愛。Jadi，搣个無漆langsung落色，像佢兩儕kan langsung落色愛。係講黏langsung，搣無langsung落色愛啦。500千都還有找，一儕人500千都還有找。啊，好啊。啊。啊。毋會貴，一儕人300零千就搣忒。啊，這兩儕人咩，兩儕人咩，咩有七八百千那樣啊。Bakso. Sekali Sabah memang無算人恁貴个kan。𠊎做bengkel juga無算人恁貴。這salon juga無算人恁貴。Jadi，呀，hati-hati, terima kasih. Pulang mana? Pulang mana? Pulang ke Dari. Jauh lalu. Iya, ya, terima kasih ya. Itunya slidingnya ndak di itu, ndak di apa, nanti barangnya jatuh. Ah. Ah, kita no kawan. Kita no ha. Ah. 啊，你講這藥膏啊？這個用个藥啦，本身nomor satu个啦，啊，很第一个啦。啊，你看啦。這个produk啦，這makarijo啦，這全部啊，這一公啊啦，這一公話幾百千一公，也搞啦。Jadi自家用這好个啦。該毛个hasil吧，軟軟摎sutra，摎sutra線樣个啦。Ya kawan啊，你有看下？啊，這都拈毛油，這豆油，這各樣各樣个啊。啊呀，啊，這拈毛油。你無看佢kampung，kampung个salon嘛，kawan。這考出个sertifikat話，毋係一張。這就全部有sertifikat，這sertifikat話講10張了啊。可以落坤甸比賽，馬來西亞、古晉、本山口洋。啊，講你聽kawan啊。你無錄佢，無錄到佢kampung个salon啊樣啊，這係落了坤甸去比賽哇。落坤甸去比賽還兼第二啊。落坤甸去比賽了還兼第二啊。你無錄佢kampung裡歇到啊，無錄到佢kampung个salon嘛。Tapi布頭个鞋咧，做到毋好咧，還拿來裡整。Jadi自家裡底嘛無算人恁貴。自家話sekedar尋个食个樣啦，毋係尋个大發財个，毋係尋个大發展个，毋係今日做，少少買無價个樣个啦。自家話baca komen long，因為有baca komen。自家話毋係像該兜該一部分个豬豬狗狗、狗頭狗腳咧，像講个笑啊。Mana ada turnamen gunting rambut long? Malam. Percuma komen tak dibaca. Mana ada turnamen? Oh,你毋係bagian salon，你認得。你毋係bagian salon，你認得。剪毛juga佢有佢个落，佢个跌个喊到。剪毛今年个佢興到麼个，興到麼个，jadi佢喊人去剪，kan來test个urine，來test佢个kerapian，test佢个kecepatan。像你毋係這行个人認得，因為聽个seminar來了，𠊎都biasa去聽个seminar樣啊。去到坤甸無論的，山口洋个的，山口洋个的个gunting rambut kaki berapa long？哦，該𠊎會處理。該biasa係講剪腳毛，該都gratis，gratis，gratis𠊎處理啊。𠊎用該火嘴較來搓，用火啊，嗰樣了，佢清清哦。愛該bengkel个，愛該bengkel个啊。摎燒豬腳樣个啦，像燒豬腳樣啊，kawan啊。Harga persahabatan murah-murah, yang penting ramai. 吂到該兵來了，該兵啊，兵，警察也來，用truck車來啊。這biasa兩truck車你知幾多人哦，kawan？兩truck車哇，分100個，分200人啊！你知這下剪你知啊？分半晝啊，正剪手啊。佢剪頭那毛一隻人嘛，最多吧，成15分鐘樣形啊。Jadi kampung salon話，自家曉算到恁貴，gunting rambut kaki berapa? Gratis吧，gratis吧。用个割頭啊，用个割頭切，切了biasa𠊎割忒个啦，用燒燒啊，佢都青青青哦。Jadi係講你堵司機，啊，像叫Salim个就食bakso樣啦。你搣無搣到堵司機就食bakso juga。你愛飯啊，後尾天裝飯，該無哪算鐳个kawan。Kalau untuk分人食bagi啊，龍親嘛細煮个，細煮个啊。分人食樣生飯飯樣啦。Bagi𠊎一隻這kampung人堵落裡歇來啦，細煮个啊。Wah, ni masih mabuk. Belum bangun lungko. 已經自家二十分鐘食了，食了10個年咯，樣。乜食硬橋，食硬橋，kawan。Tinggal kereta berapa lung? 160啊，160啊。Sekitar 168啊。𠊎都17零，172𠊎啊。幾多𠊎哩？到𠊎sekitar 20哩樣。Semua terserah padamu, aku begini adanya. Ku hormati keputusanmu, apapun yang akan kau katakan. Sebelum terlanjur kita jauh melangkah. Ngasil kah situt kerja? Ada yang enggak, ada yang ada. Dapat berapa kemarin? Tak, enggak tahu. Oh. Kerja di tanah siapa? Sendiri. Oh, tanah sendiri. Bekas dulu tu, Bang. Oh. Oh, bekas dulu tu. Belakang rumah Pak Wala tu kah? Sampingnya. Oh, sampingnya. Kalau ada air, memang ada juga tambah. Oh, susah airnya ya situ ya. Kalau tak ada air, memang. 好咯。好了，無了。Cuman該鐳無辦事，吂辦事該鐳。還700千吂辦。Jadi講這車主呢，分人家hipnotis啊。講這車主啊，佢都銀行撿鐳走先。毋知幾多鐳𠊎毋知啊。今日佢還个啥，頭先還selidiki這kasus。啊，𠊎講你聽kawan啊。Jadi你兜儕銀行出愛小心小心啊，小心小心。Jatah mertua kamu udah dikasih. 毋係200千，100千，𠊎分佢100千，𠊎講。吂使。Angkel sai phang𠊎juga吂分。佢無該分一個車主啊，佢還到400千。就先講佢去銀行撿鐳，該還700千，該鐳該跳一個鐳。Jadi，佢銀行也出，佢撿無該鐳。都遇到該毋識个人，都撲佢，撲佢了。該鐳，該下背會撿忒。Koko berapa？分Angkel sai phang 100千，分𠊎叔姆100千，berarti kan出到500千，該500千𠊎分就Tampalak。太差了。Kontainer啊。人無衰哇，你算到幾衰，𠊎又較衰了哇，樣形嘛。你自家毋曉啊，毋曉講，意思講哦，我家己又無事吧，樣形啊。反去銀行去check个CCTV哦，看了for hypnosis个係哪儕。該本日𠊎對面人乜定了。厲害啊，kawan。恁多人了，佢menggunakan這個cara了。有兜了，佢想个dompet啊，佢想个奶去啦。佢隻隻喊你拈啊，佢隻隻喊你拈。拈到了，撿你開，撿你開啊，撿你開佢肚內放有紙啊，有塊紙，有塊紙了，佢拿出來講，該係佢想買東西講，佢隻隻樣問你啦。𠊎對面人買菜了，佢愛去買菜，你就被供忒了。上來三條啊。Jadi，佢等，佢尋个target啊了。所以人个心啊了，人心無空忒哇。兩班講人心無空忒，人心空忒了，該土司神佢才用該來滅你哇。Jadi𠊎愛講你聽啦，啊，這都喊到，這都喊到一個bertuah了，bertuah𠊎講有啥聽啦。Jadi自家吂出門啊啦，這吂出門這都喊到心法天律地律啊啦，心法啊啦，用心法天律地律啊，一搭天，二搭地啊啦，三搭大吉大利啊啦。Jadi這個手巴掌啊啦，也那个寫啊，佢這个Lisa，啊，Lisa langit bumi umat啊樣啦。這手指公佢那个喊啊樣啦。Jadi這都喊到一隻bertuah啦，bertuah itu lebih kuat daripada ilmu啊樣形啊。Kalau相信，毋相信juga無事情啊樣啊啦。啊，不有最大哦，啊，不有最大哦呐，langit bumi umat啊。該分人滅个kan，人正曉滅人啊樣啊。該天kan曉滅人，這地kan毋會滅人啊樣啊。啊，這都喊到bertuah了，kawan啊。Jadi自家講，該个自家心啊，無空啊啦。這心法啊，無咧心法無空啊，就你个心法空啊啦。自家想東毋想西，想該毋想這啦。自家把空啊啦，佢才用个開空氣來搣你哦。還無自家你个客家人，𠊎樣愛講你聽啊，樣啊啦。自家本客家人啊啦，𠊎樣愛來傳下兩三句話來講你兜儕聽啊啦。Lung, tadi pagi ada hujan gak di Lala? 朝晨落到暗啊。你一出門，欠出門去啊，尾啊，尾都毋怕啦。一搭天哇，一搭天啊啦，二搭地啊，三搭大吉大利啊。Jadi你係講你